హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు సుమ సింపుల్ బ్లాగ్స్. సో ఈరోజు వీడియో అయితే వెరీ ఇంట్రెస్టింగ్ అండి, చాలా బాగుంటుంది. ఎండింగ్ వరకు చూడండి. అలాగే కొత్త వాళ్ళు ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తే సబ్స్క్రైబ్ చేసుకోండి, ఓకేనా. ఇక్కడ వచ్చేసి బ్లాగ్ మార్నింగ్ టైం అండి. మార్నింగ్ అంటే 11:30 అలా అవుతున్నది. మిన్ను ఇప్పుడే వచ్చేసి తినేసాడు. తినేగానే కాసేపు అలా ఆడుకుంటున్నాడు. బాగా ఈ ఎలిఫెంట్ తోటి బాగా ఆడుకోవడం అయిందండి. ఆడుకునేటప్పుడు దాన్ని పట్టుకొని ఆడుకోవడం బాగా అయినది. ఇక్కడ వచ్చేసి ఇంకా మా పెద్ద బాబు చిన్నోడు బాగా టెడ్డీ బేర్స్ తోటి, ఇప్పుడు కొత్తగా వచ్చినాయి కాబట్టి అంటే ఈ టెడ్డీ బేర్స్ కొత్తగా ఉన్నాయి కాబట్టి వీటితోటే ఆడుకుంటారు పిల్లలు. ఎలా అంటే ఏదైనా కొత్త వస్తువు వచ్చిందనుకోండి, దాంతో కంప్లీట్గా దాంతోనే ఆడుకుంటారు. మళ్ళీ ఆ ఇంట్రెస్ట్ పోయిన తర్వాతకి అది ఇంకా పక్కన పడేసి మళ్ళీ ఇంకొకటి. సో ఎక్స్పెషల్లీ మా పిల్లలు అయితే అంతేనండి. చూసారు కదా ఎలా గొడవ పడుకుంటూ ఒక టెడ్డీ బేర్ కోసం ఇద్దరు ఎలా గొడవ పడేసుకుంటూ ఆడుకుంటున్నారు. అల్లరి ఉంటుంది పిల్లలు ఇంట్లో ఉంటే. ఎక్స్పెషల్లీ మిన్ను కూడా చూస్తురగానే చాలా పెద్దోడు అయిపోయాడండి. నాకైతే మొన్ననే పుట్టినట్టు అనిపించేస్తుంది. ఇంత పెద్దోడు అయిపోయిందంటే పెద్ద బాబుతోటి గొడవ పడి ఆ టెడ్డీ బేర్ అయినా ఏదైనా ఎనీథింగ్ అది లాగేసుకొని ఆడుకొని మళ్ళీ గొడవ పడి మళ్ళీ పడుకొని లేచి దొర్లు అన్నీ చేస్తాడు. ఇంక ఇదైతే బెస్ట్ ఫ్రెండ్ అయిపోయింది మిన్ను బాబుకి. దానిపైన ఎంత చక్కగా పడుకుంటాడో, దాంతో ఆడుకోవడం అయితే భలే ఇంట్రెస్ట్గా ఆడుకుంటున్నాడండి. అండ్ నెక్స్ట్ ఏంటంటే మిన్ను అయితే ఇంకా డైరెక్ట్గా లేసేస్తుండండి. నేను జస్ట్ లాస్ట్ టైం వీడియో షేర్ చేసినప్పుడు చెప్పాను, అక్కడ కొంచెం అలా లేస్తుండే. ఈ వీడియోలో అయితే మీకు క్లియర్గా చూపిస్తాను, ఇక్కడ చూడండి. కానీ భయం వేస్తుంది. ఎలా అంటే చిన్నది కొంచెం గ్రిప్ ఉన్నా కూడా పట్టుకొని లేస్తున్నాడండి. ఇక్కడ వచ్చేసి చైర్ వచ్చేసి మనము పట్టుకున్నప్పుడు ముంగటికి జారిపోతుంది కదా. నాకేమో భయం వేస్తుంది. ఇన్ కేస్ ఎలా అంటే ఇప్పుడు పరిస్థితి పడుకున్నప్పుడు పాకకు ముందే బాగుంటారండి పిల్లలు. మనసు పాకారనుకోండి ఇంకా లేవడము దొరలడము ఆ టార్చర్ వేరేలాగుంటుంది. ఇంకా మిన్ను అయితే ఇలా పట్టుకొని ఏది చిన్న గోడ అయినా ఈవెన్ వాకర్ పట్టుకొని కూడా లేవడం స్టార్ట్ చేశాడు. కబోర్డ్స్ పట్టుకొని లేసేస్తాడు. అది ఏమైపోయిందంటే జారిపోయేటట్టు, అంటే జారిపోతారు పిల్లలు. ఈవెన్ ఇక్కడ చైర్ పట్టుకొని లేసాడు కదా, అది ముందుకు జరిగిపోతుంది. అందులో కొంచెం బరువు ఉంటే ఏం కాదు, లేదంటే అది ముందు జరిగింది అనుకో, కింద పడిపోతే ఆ పన్ను లిప్స్ కుత్తుకొని పన్ను ఇరిగిపోయేయో అవుతాయి. సో కానీ మా పెద్ద బాబు ఒకసారి చెప్పానండి, తమ్ముడిలు ఎప్పుడు లేసినా చైర్లో కూర్చోవాలని. సో మా పెద్దోడు అలానే చేస్తున్నాడు. ఇలా అయిపోయింది. మిన్ను అయితే చిన్నది, ఈవెన్ అక్కడ హాల్ రూమ్లో ఫ్యాన్ ఉంటుంది, ఆ ఫ్యాన్ పట్టుకోవడము, వాటర్ క్యాన్ టిన్ పట్టుకోవడము, చైర్ పట్టుకోవడము. అమ్మో బాబాయ్, అస్సలు ఏంటంటే ఇంట్లో వర్క్ చేసుకోవడానికి టైం అస్సలు సరిపోవడం లేదు. ఏంటంటే 100 times ఎక్కువ మిన్నుని అబ్జర్వేషన్ చేయాల్సి వస్తుంది. పడుకోవడం కూడా చాలా తగ్గిపోయిందండి. మోస్ట్లీ ఆడుకోవడానికే టైం బాగా స్పెండ్ చేస్తున్నాడు మిన్ను. పడుకోవడం చాలా తగ్గింది. ఇంకా కింద మామూలుగా పాకడం అంటే ఓకే, బట్ అంటే పైకి ఎప్పుడైతే లేవడం స్టార్ట్ అయిందో ఇంకా మామూలుగా లేదు టార్చరు. చిన్నది ఏది పట్టుకున్నా. అండ్ నెక్స్ట్ ఏంటంటే ఇంట్లో ఎన్ని టాయ్స్ ఉన్న వేస్ట్ అండి పిల్లలకి. ఏంటంటే ఆయిల్ డబ్బా, ఇంకా ప్లేటు, బౌల్స్, ఏంటేంటో కావాలి. ఆ టాయ్స్తో చాలా తక్కువ ఆడుతాడు. మా మిన్ని అయితే పౌడర్ డబ్బా, షాంపూ డబ్బా, ఆయిల్ డబ్బా ఇవన్నీ కావాలి. వాటితో ఎక్కువ బాగా ఆడతాడు. టాయ్స్ కంటే ఎక్కువ వాటితో ఎక్కువ ఆడుకుంటాడు. అండ్ నెక్స్ట్ వచ్చేసి ఇంకా వాకర్ పని మొత్తం అయిపోయింది. అన్నీ మిన్నుకే ఏంటంటే అన్నీ తీసి పడేయడం ఒకటి బాగా నేర్చుకున్నాడు. ఇంకా వాకర్లు అన్నీ లాగేయడం, కింద పడేయడం. మా మిన్ను వాకర్ అయితే ఆ వాకర్ లాగా లేకుండా అయిపోయింది. దాని ఫ్యాన్, అలాగే దాని ముంగట ఉన్న పాండా, అవన్నీ స్టిక్కర్స్ అన్నీ తీసి పక్కన పడేస్తాడు. సో
కొన్నిసార్లు అనిపిస్తుంది ఎంత విచిత్రంగా ఆడుకుంటారో కదా పిల్లలు అనిపిస్తుంది. కొన్ని చేస్తున్నప్పుడు చాలా సిల్లీగా అనిపిస్తుంది. బట్ చాలాసార్లు నేనైతే నవ్వుకుంటానండి. వీళ్ళకి ఇలాంటి థాట్ ఎలా వస్తుంది, ఇలా ఆడుకోవాలి, ఇలానే ఉండాలి, ఆ థింగ్ ఇలా చెయ్యాలని చాలా అంటే కొంచెం బాగా ఫన్ ఉంటుంది, మంచిగా అనిపిస్తుంది, టైంపాస్ బాగా అవుతుంది పిల్లలతో. ఇంక ఇక్కడ వచ్చేసి మా పెద్దోడు అల్లరి పిల్లోడు. మిన్ను దగ్గర ఏదైనా ఉందంటే ఇక బుక్ను లాగేసుకుంటాడు. మిన్ను ఏడవడము, మళ్ళీ తర్వాతకి అది ఆడుకున్నాక అది పక్కన పెట్టాడు, పడేస్తాడండి మా పెద్ద బాబు. అల్లరి ఇలా ఉంటుంది పిల్లలది. మీ ఇంట్లో మీ పిల్లలు కూడా ఇలానే మోస్ట్లీ 100కి 200% ఇలానే చేస్తారు. ఇంతకంటే ఎక్కువ చేసినా మనకి షాక్ అవ్వాల్సిన లేదు. ఇంకా మా ఇంట్లో పీరు అయితే అది ఒక పెద్ద డబ్బు అయిపోతుంది, అన్ని డ్రమ్ము అన్నీ అయిపోతుంది. అది దానిపైన కొట్టడము, కోమ్తో కొట్టడం. మా ఇంట్లో దాదాపుగా ఒక 2-3 డజన్ల దువ్వానలు అంటే కోమ్స్ ఇరిగిపోయాయండి. ఇలానే చేస్తాడు మా పెద్ద బాబు. బట్ ఎన్నిసార్లు చెప్పినా ఇంకా అసలు వినడు. నెక్స్ట్ ఇక్కడ వాళ్ళ అన్నయ్య ఏం చేస్తాడో మిన్ను అదే చూసి నెక్స్ట్ టైం అది రిపీట్ చేస్తాడండి. ఇంక ఈ పిల్లలకి ఏంటంటే ఎక్స్పెషల్ మిన్నుకైతే చిన్నవి కూడా అన్నీ క్లియర్గా అనిపిస్తాయండి. ఇల్లంతా నేను నీట్ చేసి అంతా ఎప్పటికప్పటికే సర్దుతాను. మళ్ళీ ఎక్కడ ఉన్న చిన్నది తీసి నోట్లో పెట్టుకుంటాడు. సో అందుకని ఇంకా మిన్ను మెలకుతో ఉండి ఆడుకున్నంతసేపు నేనైతే ఖచ్చితంగా సరౌండింగ్లో ఉంటాను. వాకర్లు వేస్తే కొంచెం బెటర్ అండి, ఏం కాదు, టెన్షన్ ఒక్కటి ఉండదు నాకు వాకర్లు వేస్తే. ఇంకా కింద పెట్టాను అనుకోండి ఇంకంతే. అండ్ నెక్స్ట్ ఇక్కడ వచ్చేసి మిన్నుకి ఇప్పుడు 10 months రన్నింగ్ అండి. ఇక్కడ నేను మునక్కాయ ఇచ్చాను, సాంబార్ చేసి ఉంటుంది ఈరోజు. వాళ్ళనే తింటుంటే ఈ మధ్య ఏమవుతుందంటే ఉగ్గు అలాంటివి తినిపిస్తున్నా కూడా మేము తింటున్నప్పుడు కొంచెం అన్నం తినడం, కొంచెం స్పైసీగా తినడానికి ఇష్టపడుతుండు. 10 months కంప్లీట్ అయిపోయిన తర్వాతకి ఇంకా కొంచెం చికెన్ సూపు, మటన్ సూప్ అలాంటివి కూడా పెడదామని అనుకుంటున్నాను. మీతో ఖచ్చితంగా షేర్ చేసుకుంటానండి పిల్లలకి ఎలా పెట్టాలని. మనకి ఇదంతా నేను కారం అంతా తీసి మునక్కాయ ఇచ్చాను, బాగా ఎంజాయ్ చేశాడు మిన్ను. చాలా ఇష్టము మా పెద్ద బాబుకైనా మిన్నుకైనా మునక్కాయ బాగా తింటారు. డైలీ పెట్టిన తింటాడండి మా పెద్దోడు. ఇక్కడ చూసారు కదా ఎంత చక్కగా ఎంజాయ్ చేస్తుండో. కారం ఏం లేదు, అంత నేను రైస్లో కడిగిచ్చేసాను. హ్యాపీగా ఎంజాయ్ చేస్తాడు, మంచిగా ఇలా పట్టుకొని తినడం బాగా ఎంజాయ్ చేస్తాడు మిన్ను. అండ్ నెక్స్ట్ ఇక్కడ ఎంత కాన్సన్ట్రేషన్తో తింటాడు. వాటర్ చూడంగానే ఎలా గబ్బా గబా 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 పరిగెత్తుతాడో చూడండి. మిన్నుకైతే వాటర్ అంటే చాలా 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 ఇష్టం అండి. ఇప్పుడు తాగి డైలీ మిన్ను ఇప్పుడు సమ్మర్ కదా 1 లీటర్ తాగుతుండు వాటరు. సో చాలామంది నన్ను కింద కామెంట్ బాక్స్లో షేర్ అడుగుతున్నారు, అక్క మా బేబీ నా దగ్గర ఫీడింగ్ కన్నా వాటర్ ఎక్కువ తాగుతున్నదని. పర్లేదండి, వాటర్ ఎక్కువ తాగినా ఏం కాదు. బట్ ఏంటంటే నేను మిన్నుకి ఎలా ఇస్తున్నానంటే వాటర్ వేడి చేసి కాచి చల్లార్చి ఉడకట్టి ఒక దాంట్లో పెట్టేస్తున్నాను బౌల్లో. ఇంకా తాగుతాడు. అన్ని టైంకి గ్లాసులు ఇవ్వడమా, లేదంటే చిన్న కుండ తీసుకున్నాను నేను మిన్నుకి, అందులో ఇచ్చేస్తాను. హ్యాపీగా ఎంజాయ్ చేస్తాడు. అంటే ఖచ్చితంగా మిన్ను డైలీ 1 లీటర్ తాగుతుండండి. ఇంకంతకంటే ఎక్కువ తాగుతాడు. బట్ నేనే మళ్ళీ ఎక్కువ కోల్డ్ అయితే దగ్గు వచ్చేస్తుంది మిన్నుకి. వాటర్ ఎక్కువ తాగిన టైంకి ఏంటంటే నైట్ పడుకునే ముందు బాగా కాఫ్ లాగా వచ్చేస్తుంది. అందుకని ఆఫ్టర్నూన్ బాగా ఇచ్చేస్తాను. నైట్ 7 అయిందంటే వాటర్ కంప్లీట్గా మ్యాక్సిమం ఇవ్వనండి. ఏదన్నా కొంచెం పెదవులు ఎండిపోతే లైట్గా తడుపుతానే తప్ప ఇవ్వను. ఆఫ్టర్నూన్ టైం బాగా ఇస్తాను. మీరు బేబీస్కి అంతే, మార్నింగ్ 11 to ఈవినింగ్ 6-7 వరకు ఇవ్వండి, నో ప్రాబ్లం. ఎంత తాగినా కొంచెం నైట్ టైంలో సో తక్కువ ఇవ్వడానికి ట్రై చేయండి. అస్సలు ఇవ్వకుండా ఉండమని చెప్పను, కొంచెం తక్కువ ఇవ్వండి. ఇక్కడ చూసారు కదా వాటర్ కోసం వాటర్ బాటిల్, గ్లాసు వాటర్ చూస్తే చాలండి ఎక్కడ ఉన్న మిన్ను వితిన్ సెకండ్లో ఉంటాడు, అంత ఇష్టం అన్నట్టు. సో ఇలా మా మిన్నుకైతే ఇలా వాటర్ ఇస్తున్నాను. మీరు కూడా ఇలానే ఇవ్వండి, నో ప్రాబ్లము. మంత్స్ బేబీస్ అంటే 6 months లోపల ఉన్న పిల్లలు ఉంటారండి, వాళ్ళకి ఫీడింగ్ సరిపోతుంది. ఇన్ కేస్ బేబీ పెదవులు బాగా ఎండిపోయినాయంటే వాళ్ళ లిప్స్ వాటర్తో తూడ్చండి, అంతేగాని 6 months లోపు పిల్లలకు వాటర్ అంతా ప్రిఫర్ అవసరం లేదు. మదర్ దగ్గర ఫీడింగే సరిపోతుంది. ఇంకా అక్కడ వాటర్తో కొట్టేసుకుంటారని నేను ఇవి మిన్నుకు సపరేట్గా చెప్పాను కదా, కాచి చల్లార్చి ఉడకట్టిన వాటరే తాపుతానండి. ఎందుకంటే కొంచెం కాఫ్ లాగా చేస్తుంది, ఇప్పుడే కదా వాటర్ అలవాటు అవ్వడం, అందుకని. సో ఇది ఫ్రెండ్స్ ఈరోజు వ్లాగ్ అయితే మీకు నచ్చిందని నేను అనుకుంటున్నాను. సో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకేనా? బాయ్.